พี่น้อง สองหัวหน้า สองบอสซานเหล้าบันเทิงศิลป์ โพดเดือด โพดเดือด บอสนิกกับบอสบูด พี่น้องเอ๋ย ตอนแรกข้อยเห็นบอสนิก หัวหน้านิก โพดก่อน หัวหน้านิกว่าจังซี่ล่ะ สองรู้ที่จะนำพาชีวิตไปสู่ความเจริญ หนึ่ง รู้หน้าที่ สอง รู้บุญคุณ พะนะว่านะ สองรู้ที่จะนำพาชีวิตให้เฮาเจริญคือ หนึ่ง รู้หน้าที่ สอง รู้บุญคุณ ลาวเว้าถึงผู้ใด ลาวเว้าถึงผู้ใดล่ะพี่น้อง เป็นปริศนา หัวหน้านิกนี่โดนๆ โพดเทื่อนึงดิ เป็นปริศนาพี่น้องเอ๋ย บัดนี้จักหน่อย บัดนี้เนี่ย หัวหน้าบูด จักรพันธ์ ลำเพลิน แห่งซานเหล้าบันเทิงศิลป์ หัวหน้าสองหัวหน้าเพิ่นล่ะ หัวหน้าผู้แรกก็โพด หัวหน้าผู้ที่สองโพดอีก หัวหน้าบูด จักรพันธ์ ว่าจังซี่ล่ะ ห้วย บอกเทื่อหนึ่งแล้วก็แล้ว เทื่อสองแล้วก็แล้ว เทื่อสามเอาหนีถ่อนตั๊ว บอกเทื่อหนึ่งแล้วก็แล้ว เทื่อสองแล้วก็แล้ว เทื่อสามเอาหนีเท่านั้นตั๊ว มันหยังบอกหยังหลายเทื่อหลายทีแท้ จังซี่เขาเอิ้นว่าเว้ายากปากแตก บอกยาก บอกหยาบ บอกมึน อย่าบอกหลายเทื่อ หัวหน้าหัวตาบอกเทื่อเดียวกำลาบ เทื่อเดียวก็เสียโลดเปียง ให้บอกหลายเทื่อจังนั้นก็เอาหนีเท่านั้นตั๊ว แม่นอีหลี แม่นความหัวหน้าล่ะ ตั้งแต่กี้นี่ โอ้ย ลูกน้องย้านหัวหน้าคือหยังนี่ตั๊ว บอกเทื่อเดียวแล้วฟังโลด สมัยซุมื้อนี้ โอ้ย อยากเว้าหยาบเว้ามึนแน่ แฮ่งลูกน้องหลายผู้หลายคน ลูกหลายพ่อหลายแม่เนาะ เว้าแน่ก็บ่ได้ดี ลางคนบอกแล้วก็เสย บอกบ่เฮ็ดนำ ผู้ลางคนฮอดเถียงพุ้นพี่น้องเอ๋ย โอ้ย ตามยุคตามสมัยพี่น้องเอ๋ย งานมันหายากเด้ อย่าเข้าใจว่างานหาง่ายเด้ เฮามันเป็นคนนิสัยบ่ดี มาอยู่กับคณะนี้ บัดนี้ไปอยู่กับคณะอื่น เขาก็ต้องถามหัวหน้าผู้เก่าเด้ บักอันนี้สมัยมันอยู่กับเจ้าเป็นจั่งใด มีประวัติบ่ดี สมาเขาสิรับง่ายๆ บัดนี้เนี่ย พี่น้องเอ๋ย เฮ็ดประวัติดีๆ ให้เขาเชิด ให้เขาชูนั่นเปียง บัดยามออกจากคณะเฮาไปหาคณะอื่นก็ให้เขาได้เว้าว่า โอ้ย ตอนมันอยู่คณะนั้นมันดีดี มันเว้าง่ายง่าย มันบ่แม่นคนหยาบคนมึน ให้เขาย้องไว้จั่งซี้เป็นหยัง บ่แม่นเอาไปคณะอื่น ว้าย อย่าสู่เอามันเด้อ ตั้งแต่คณะนั้นมันก็อยู่นำเขาบ่ได้ มันถืกเขาไล่มา บอกยาก บอกหยาบ บอกมึน เสกเขาว่าจั่งซี้สันติ ให้ฮู้จักปรับโต เฮาอยู่กับหัวหน้า บ่แม่นคือเฮาอยู่เฮือนอยู่ซานเด้ เฮาต้องปรับโตให้เข้ากับกฎกับระเบียบเพิ่น เพิ่นมีระเบียบเป็นจั่งใด เฮาก็ต้องไปตามน้ำ บ่แม่นว่าสิเอาแต่ฮูเจ้าของ มันบ่อยู่เฮือน มันอยู่กับคนหลายพ่อหลายแม่ มันอยู่กับหัวหน้าหัวตา นี่ล่ะผู้เพิ่นจ้างเฮา ผู้เพิ่นจ่ายเงินเฮานั่นน่ะ คันไปขัดไปขืนก็ โอ้ย เขาสามารถสิจ้างเนาะเฮ้ย เขาก็ไล่ฆ่าหนีเท่านั้นตั๊ว บอกเทื่อหนึ่งแล้วก็แล้ว เทื่อสองแล้วก็แล้ว สิมาบอกหยังหลายเทื่อหลายที เทื่อสามก็หนีเท่านั้นตั๊ว หัวหน้าบูดลาวว่านั่นน่ะ ก็ไม่รู้ว่าหมายถึงลูกน้องคนไหนพี่น้องเอ๋ย นั่นแหละ ก็ฝากไปถึงลูกน้องซุผู้ซุคน อย่าเว้าหยาบเว้ามึนหลาย ให้เห็นใจหัวหน้าหัวตาหน่อย เพิ่นคุมลูกน้องหลายพ่อหลายแม่ เจ้าแต่ฮูเจ้าของมันไม่ได้ ให้เสียหัวหน้าหน่อย เข้าใจไหม มันจะได้อยู่ร่วมกันอย่างมีความสุข ฮักกันแพงกัน ช่างอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ